హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్తో ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఏం చేస్తారంటే ఫస్ట్ ఫోటో వదిలేసేయండి, సెకండ్ ఫోటో నుంచి పేస్ట్. సో ప్రతి దానికి సేమ్ చిన్న సైజ్ ఫొటోస్ ఉన్నాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు సేమ్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్తో లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఈజీ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. సో ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కంటిన్యూగా లాస్ట్ వరకు మొత్తం కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ప్రతి ఫోటోని యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళండి. సో ప్రతి ఫోటోకి యాడ్ చేసుకుంటూ లాస్ట్ ఇక్కడ 24 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటోది ఈ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి కింద ఎఫెక్ట్ కూడా కాపీ చేసుకోండి. ఒకసారి ఎఫెక్ట్ వస్తే వస్తుంది, లేదంటే రాదు, అందుకోసమే కాపీ చేసుకోండి. సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో దీని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్. ఎఫెక్ట్ రాకపోతే ఇప్పుడు ఈ మూడింటిని తీసేయండి. సో తీసేసి పేస్ట్ ఎఫెక్ట్ చేసుకోండి. సో సింపుల్, ఇలా వచ్చేస్తుంది. సో ఇప్పుడు ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఈజీగా ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోవాలి. సో ఇలా పేస్ట్ చేసి ఎఫెక్ట్ రాకపోతే మళ్ళీ దీన్ని కూడా ఇవి తీసేయండి. సో ఫస్ట్ ఎఫెక్ట్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా పేస్ట్ టైల్ చేసుకోండి, మళ్ళీ ఎఫెక్ట్ని ఇక్కడ పేస్ట్ వేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఇదే ప్రాసెస్ ఉంటుంది. మొత్తానికి ఇలాగే యాడ్ చేసుకోండి. సో ఈజీ ప్రాసెస్, కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. కన్ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు. సో రెండే ఎఫెక్ట్స్ ఉంటాయి కాబట్టి ఈజీగా యాడ్ చేసుకోవచ్చు. సో ప్రతి దానికి ఇదే ప్రాసెస్తో కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. పైనుంచి పేస్ట్ టైల్ చేసుకోండి, మళ్ళీ ఇక్కడ ఎఫెక్ట్ని పేస్ట్ వేసుకోండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్, కంటిన్యూగా. సో ఇలా వీటిని తీసేసి ఇది పేస్ట్ వేసుకోండి. సో ముందు పేస్ట్ చేస్తే వెళ్ళిపోతాయి, పైనుంచి పేస్ట్ వేసుకోండి ముందు, మళ్ళీ వీటిని ఇక్కడ పేస్ట్ ఎఫెక్ట్ వేసుకోండి. సో సింపుల్గా లాస్ట్ వరకు ఇదే ప్రాసెస్తో ఇలాగే కంప్లీట్గా యాడ్ చేసుకోండి. సో ఇలా మొత్తం ప్రాసెస్ సేమ్ ఉంటుంది, కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో చూసుకొని మంచిగా యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ 25 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకుంటే సింపుల్గా ఈ వీడియో కంప్లీట్ అయినట్టే.
సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.